안녕하십니까. 심층 브리핑입니다. 오늘 우리는 투자의 기술적인 방법론이 아닌 그 기저에 흐르는 철학과 미학에 대해 이야기 나누고자 합니다. 주제는 차트의 소음을 넘어 위대한 성장의 평온함에 이르는 길입니다. 여러분, 오늘 하루 스마트폰의 주식 어플리케이션을 몇 번이나 켜보셨습니까? 붉은색과 푸른색으로 전멸하는 캔들 차트, 틱 단위로 움직이는 호가창의 숫자들이 여러분의 심박수와 동기화되어 있지는 않으십니까? 현대 투자자들의 가장 큰 비극은 투자를 하고 있다고 믿으면서 실상은 반응을 하고 있다는 점입니다. 시장의 소음, 즉 노이즈에 끊임없이 반응하며 에너지를 소진하는 것, 이것은 투자가 아닙니다. 노동이자 고통입니다. 진정한 투자의 미학은 위임에서 시작됩니다. 지금 이 순간에도 실리콘밸리의 차고에서 혹은 거대한 데이터 센터에서 바이오랩에서 인류의 난제를 해결하기 위해 밤을 쥐새우는 천재들이 있습니다. 우리는 그들을 혁신가라고 부릅니다. 투자는 바로 이 세계 최고의 두뇌들에게 우리의 자본을 맡기고 그들이 만드는 내일을 기다리는 행위입니다. 생각해 보십시오. 여러분이 일일이 차트를 분석하고 매매 타이밍을 잴 때 애플은 새로운 생태계를 구상하고 테슬라는 자율주행 알고리즘을 고도화하며 마이크로소프트는 인공지능의 지평을 넓히고 있습니다. 이 거대한 혁신의 수레바퀴는 하루 등락폭인 3%, 5%의 변동성 따위에는 아랑곳하지 않고 묵묵히 미래를 향해 굴러갑니다. 우리가 추구해야 할 투자의 자세는 관조입니다. 내가 주식을 산 기업의 CEO가, 엔지니어가 나를 대신해 세상과 싸우고 있음을 신뢰하는 것입니다. 그 신뢰가 있다면 단기적인 차트의 급락은 공포가 아니라 위대한 여정에 동참할 수 있는 기회로 보일 것입니다. 이것이 바로 상장의 평온함입니다. 복리의 마법은 소란스러운 거래 속이 아니라 지루할 만큼 긴 인내의 시간 속에서 일어납니다. 매일의 시세 변동이라는 소음을 차단하고 혁신가들이 만들어낼 세상의 변화에 집중하십시오. 그들이 세상을 바꾸면 여러분의 계좌는 그 보상으로 자연스럽게 채워질 것입니다. 결국 투자의 미학이란 가장 치열한 혁신의 전장에 내 자본을 던져놓고 역설적이게도 가장 평온한 마음으로 밤잠을 청하는 그 태도에 있습니다. 오늘 밤은 차트를 끄고 혁신가들이 만들어갈 내일을 꿈꾸며 편안히 주무십시오. 위대한 성장은 여러분이 잠든 사이에도 계속되고 있습니다.